নবীর রওজা শরীফর কান্দাত আইয়া ইলা লাম্বা নমাজ আর তসবি তাহলিল করছে। আখের খবর লইয়া দেখা যায় নুরুদ্দিন জঙ্গিয়ে দেখইন, ই তো একটা ইহুদি। জুরে কইতা নায়, নাউজুবিল্লাহ। ইহুদি। ইহুদি বুঝইন নি? ইহুদি ধর্মর মানুষ আছলা না, খ্রিস্টান আছলা বলে, কেনে আছলা? কেউ কইছইন খ্রিস্টান, কেউ ইহুদি। খ্রিস্টান কেনে ইনো আইয়া ই লেবাস পিন্দে আর ই নমাজ পড়ে আর ইতা করে? বলে, তার উদ্দেশ্য ভালা নায়, লেবাস পিনছে মুসলমানর, কিন্তু উদ্দেশ্য অইলো নবীজির রওজা শরীফ তনে নবীজির দেহ মুবারক লইয়া যাইতো। আপনারা ই ঘটনা জানইন না মনে হয়? শেখুল হাদিস আল্লামা জাকারিয়া সাহেবে তান কিতাবো আনছইন, আরো যোগ্য উলামা একরাম অকলে আনছইন। রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লাম দুনিয়াত তনে যাওয়ার কয়েকশো বছর পরে ই ঘটনাখান মদিনাত অইছে। মদিনা শরীফর জমিনো নবীজির রওজা শরীফ তনে নবীজির দেহ মুবারকরে নিবার লাগি দুইটা খ্রিস্টানে আইয়া মদিনাত আস্তানা গেছে। তখনকুর পৃথিবীর একজন নামি দামি নেকগার বাদশা আছলা হযরত নুরুদ্দিন জঙ্গি রহমতুল্লাহ আলাইহি। ই আল্লার বান্দা ইয়ামনর বড় নামি দামি এক বাদশা আছলা। এইন একদিন ঘুমাইছইন, তাহাজ্জুদর সময় স্বপ্নে দেখইন আল্লার রসুলে কইন, "ও নুরুদ্দিন, অউ দুইটা মানুষ তনে তুমি আমারে একটু হেফাজত করো।" সুবহানাল্লাহ। কইন দে কিতা দেখলাম, আল্লার রসুলরে তো, নবীজি আমারে কিতা কইন? উঠিছইন, দুই রাকাত নফল নামাজ পড়িয়া আরবার ঘুমাইছইন, আরবার স্বপ্নে। উঠিছইন, আরবার ঘুমাইছইন, দুই রাকাত নফল নামাজ পড়িয়া আরবার সেইম স্বপ্ন। তিনবার স্বপ্ন দেখইন, নবীজি কইন, "ও নুরুদ্দিন, অউ নীল চক্ষু বিশিষ্ট দুইটা পাপিষ্ঠ মানুষ তনে তুমি আমি নবীরে একটু হেফাজত করো।" লগালগ উঠিয়া প্রধান উজিররে ডাকছে। আগর রাজা বাদশা অকলর মাঝে নেকগার আমলদার অকল আছলা। আমার ভাই অকল, বন্ধু অকল, কুন কথাত আছলাম, বাক্কা দূর অইগেছি গি। নুরুদ্দিন জঙ্গি রহমতুল্লাহ আলাইহিরে স্বপ্নে দেখাইলিলো, নবীজি কইলা, "নুরুদ্দিন, অউ নীল চক্ষু বিশিষ্ট দুইটা মানুষ তনে তুমি আমারে একটু হেফাজত করো।" সুবহানাল্লাহ। লগালগ প্রধান উজিররে ডাকাইয়া কইলা, "বা, আমি অলা তিনবার অজু করিয়া নমাজ পড়িয়া স্বপ্নে দেখছি, তিনবার আল্লার রসুলে অউ কথা।" প্রধান উজিরে কইলা, "সাব, দয়া করি বেয়াদবি মাফ করবা, দেরি না করিয়া আমরা যাইগি মদিনা শরীফ যাওয়ার চেষ্টা। হনো গেলেগি প্রত্যক্ষ জাগাত যাওয়ার বাদে ইগুর মূল বিষয়টা পাওয়া যায়।" বিশাল সম্পত্তির ভান্ডার লইয়া নুরুদ্দিন জঙ্গি সাব আইলা মদিনা শরীফ। আইয়া তাইন খাদিমরে দিয়া খবর দেওয়াইলা সারা মদিনাত, যে মদিনার মানুষ অকল, তখন কিন্তু মদিনার অধিকাংশ মানুষ গরিব। মদিনার মানুষ অকলরে খবর দিলা যে বাদশা নুরুদ্দিন জঙ্গি আইছইন, কার কিতা প্রয়োজন আছে তুমি তাইন আও, তুমাতানরে তাইন উপহার বা পুরস্কার হিসাবে ধন ভান্ডার তুমি ধন দিবা। তান মূল উদ্দেশ্য অইলো মদিনার মানুষ আইলে স্বপ্নে যে দুগুরে দেখছি, হউ দুগুরে তুকাই। সকাল তনে বিকাল পর্যন্ত সারা মদিনার মানষরে দয়াতে বাটিছইন, আর মনে মনে খালি হউ দুগুরে তুকাই। এক সময় শেষ, জিগাইন, "বা মদিনার মানুষ অকল, তুমাতানর মাঝে আর কুনু মানুষ আমার গেছ তনে না পাওরা রইছইন নি?" তারা জবাব দিলা, "সাব, আমরার জানা মতো মদিনার আর কুনু মানুষ বাকি রইছে না।" একজনে উঠিয়া কইলা, "সাব, বিদেশি দুইজন মেহমান আছইন, এইন তাইন মানষর গেছ তনে কিচ্ছু নেইনও না, খাইনও না। তাইন তাইন বরং দিনে রাইতে এবাদত বন্দেগি করইন, আর মানষরে আরো দেইন।" আমরার গাঁওয়ালি ভাষায় একটা কথা আছে না নি, অতি ভক্তি চুরর। ও বাবা, কইছলা বুলে, "বেটা, আইজকু পকেট মারিয়া আইলো গেছিল।" লে, কিলা নিছে? লে, আইয়া কইলো, "চাচা রে বা, তুমার পাঞ্জাবিত গোবর লাগিছে।" অত মায়া তার। অউ গোবর ছুটাইয়া দেওয়াত কিয়া কাম লইতো নি? অউ জাতর ডাকাইতর আংটি। হযরত নুরুদ্দিন জঙ্গি রহমতুল্লাহ আলাইহি উঠিয়া কইলা রে, "অউ তো এগুতারে আনাও চাই।" যেমনে আনাইল অইলো, আল্লার রসুলর আশিকে দেখিয়াউ চিনিলাইলা যে অউ তো এগুরে নবীয়ে দেখাইছে। নাউজুবিল্লাহ কইন না। জিকাইলা, "এই বাড়ি কই?" তারা অলা সুন্দর আত কচলাইয়া দিলাম। কয়, "সাব, আমরার বাড়ি পশ্চিমা দেশ।" কুন দেশে? পশ্চিমা দেশো। আমরা সারা জীবন গুনার কাম করিয়া খুয়াইলিছি সময়, মনে মনে চিন্তা করলাম যে আর ই জমিনো তো আর বেশি দিন রইতাম নায়, অউ বাকি জিন্দেগিখান নেকি কামাই করার লাগি মদিনাত আইছি, যে নবীর রওজা শরীফর কান্দাত বাকি দিনখান ইবাদতি করি। আল্লার রসুলর আশিকে উঠিয়া কইলা, "তুমরার কথার উপরে বিশ্বাস নাই, তুমরা থাকো কুন জাগাত?" এর আগে বউততা বুঝাইলে মানলো না। মদিনার কিছু মানষে পক্ষ লইলা, কইলা, "চাবি দে, এগু মানষর লগে লাগইন না জানো, এরা বড় ভালা মানুষ, অত ভালা, তারা মসজিদ থনে বার অইতো, দিনে রাইতে খালি তসবিহ।" আল্লার রসুলর আশিকর দিলো আইলো রে, নবীর দেখা নি তো মিস অইতো না, মিস অইবো? মাতো না, মিস অইবো নি? কইলা, "না।" ইগুন থাকইন কুন জাগাত? বুলে, "সাব, জান্নাতুল বাকির কান্দাত না আমরা এক ঘরো থাকি।" বুলে, "চলো, তুমরার ঘরো যাই।" গেছইন তারা। গিয়া সারা ঘর দি চাইলা, দেখইন খালি বেশিরভাগ এবাদত বন্দেগির সরঞ্জাম আছে। একজন আল্লাহওয়ালা মানুষর ঘরো গেলে পরিচয় মিলে না নি বা সাব? মাতইন না, মিলে না নি? মিলে। আর ইলাও কুনু ভদ্রলোকর ঘর আছে, দেশে বিদেশে আমি গুনাগার গেছি, যাওয়ার বাদে তান গিটার আর তান অতার ঢুল ঢপকি দেখিয়া মানে বুঝা যার যে তাইন মাশাআল্লাহ, রাইত অইলেও তাইন সা রে গা মা পা লস আছে। আমি কই, "সা রে গা মা মারো, বুঝবায় নে ফিরিস্তা অকলে আইয়া মারাইবা কুন।" ঠিক নি না, ঠিক না? সারা ঘরো দেখইন খালি এবাদতর সরঞ্জাম আছে। কইলা রে, বুঝলাম না বিষয়। ঘর তনে বারইয়া আইরা, মনউফতি এক নমাজর জাটি এখান মাটির মাঝে রাখা। অখান মনো সন্দেহ আইছে, ইনো মাটির মাঝে নমাজর বাটি রাখা কেনে? আতো লইছইন, চাইয়া দেখইন আসলে নমাজর বাটি রাখা নায়। ইখান দিয়া অউ সুড়ুঙ্গর মুখখানরে ঢাকিয়া রাখছে। জুরে কইতা নায়, নাউজুবিল্লাহ। হামাইলা। হামাইয়া দেখইন, ওবায়দি কুদি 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 জান্নাতুল বাকি তনে রওজা শরীফর প্রায় কিনারা থাকি। অউ দুইওগুরে বান্দিলা, দুইওগুর চকুর মাঝে সীসা ঢালিয়া অগুন্তর দুইও চউখ নষ্ট করলা, এর বাদে নির্মমভাবে হত্যা করলা। তৎকালীন পৃথিবীর কয়েক হাজার টেকা খরচ করিয়া রওজা শরীফর চতুর্দিকে তাইন খনন কুদলা, খাল কুদলা। খাল কুদিয়া তখনকুর আমলর হতা রড দিয়া আর সীসা দিয়া আগুনিত জ্বালাইয়া নবীর রওজা শরীফর চতুর্দিকে এমন একটা প্রাচীর, এমন একটা ওয়াল দিলা, আর নিজেরে নিজে সান্ত্বনা দিলা যে আমার বিশ্বাস, কিয়ামত পর্যন্ত আর কুনু নাফরমানে আমার নবীর রওজার লগে বেয়াদবি করবার সুযোগ অইতো না। জুরে কইন না সুবহানাল্লাহ।